ชมบรรยากาศการนับคะแนนนะคะ ได้หำ คือบ่น่ะ คือบ่ เบอร์ 2 นำ 30 มันเด็กร้ายอยู่ เขาซื้อกันจั่งใดวะ อิหยังดอก มันหลายแล้วมันมี ตุ้ยข่อยเป็นแต่บ่ได้ ได้อยู่ ได้อยู่ ต้องได้ทางเคหะ เรามีเครือข่ายทางเคหะ ข่อยต้องสอบแค่ 3 คะแนน อ่า บ่เป็นหยัง เคหะ เคหะมันแยกหน่วย มันแยก 3 คะแนนสิเป็น แยกกับบัตร เออ มันแยก บัตรโนนจานชนะ 30 โอเค หักลบ บัดนี้ บัตรโนนฮูงนี่ที่ หรือบัตรโนนฮูง แม่นบ่ กับบัตรอีหลอก บัตรอีหลอกเอ้ยว่าได้ เจ้าแล่นไปเบิ่งในไส คือจั่งใด ลื่น มันหม่องใด อุ้ย คันเฮาขี่ไปจากบ้านเฮา เลี้ยวซ้ายนะ เลี้ยวซ้ายลงไปหั่นก็มุมบ้าน ข้างบ้านผู้ใหญ่บ้านเฮา อ๋อ ข้างบ้านบักปูนบักหยัง บักอ้วนๆ น่ะ บักขับรถไถน่ะ อันนี้บ่ทันเสร็จแม่นบ่ บ่เนี่ย โอเค มันหลายอยู่นะ แม่นบ่ นี่ค่ะ สักขีพยาน ต้องมีคนมาดูนะคะ พี่น้องประชาชนก็ให้ความสนใจ นี่ หน่วยเลือกตั้งที่ 1 นะคะ เขตเลือกตั้งที่ 1 ศาลากลางบ้าน ลุ้น ใช่ ไม่รู้ ไม่รู้ หนูไม่เห็นตัวเลขเลย มันไกลอยู่นะ ก็มาลุ้นนั่นล่ะ บ่ฮู้ ก็ลุ้นไผลุ้นมันล่ะ แต่มันไกลโพด มันต้องเข้าไปเบิ่งใกล้ๆ อันนี้ อ๋อ นับสมาชิกแม่นบ่ จ้ะ ตัวนี้สมาชิก เอานายกล่ะ เลือก ค่ะ แล้วมั้ง โอ้ ก็นับคือกัน อุ๊ย แต่สมาชิกมันกระจายเนาะ มันหลายเบอร์ มันหลายเบอร์ไง มันก็สิโดนเนาะ มันต้องเป็นห้าเบอร์ มันก็ 15 พุ้นเนาะ เออ 15 คน เออ กระจายกัน แต่มันไกลครึ่งนะอาจารย์ เนาะ จ้ะ ลุ้น กินเบียร์มากเลย ซื้อเบียร์ไว้ตั้งแต่เมื่อวาน ย่านบ่จับ อาจารย์เลือกหน่วยไหน อีหลอก โอ้ พุ้น เคหะ เคหะบ่ บ่ เอ้า อาจารย์ซื้ออยู่พุ้นบ่ แม่น ซื้อหนูอยู่หั่น หนูบ่ได้อยู่นี่ บ่ได้อยู่บ้านโพธิ์ บ่ ไปเอาเสื้อไผมาใส่นี่ ของลูกสาว ไอ้ฮู้ ไอ้หมิวว่า หมิวอ้วน ฮู้ มันเด็กหัวฝรั่งอ่ะ ฮู้ นี่แหละ เขาฝากมาให้แม่หนึ่ง ตอนมันได้รางวัลสิทธิ์ดีเด่นคืออีหยังนั่น ไอ้หมิวอ้วนน่ะ เออ มันก็มายืม เรียน สกว มันก็ มันเฮ็ดงานอยู่หั่นล่ะ จ้ะ กับผัวเพิ่น จ้ะ เอามาให้แม่แน่ ก็ได้นุ่งเสื้อราชภัฏ ก็มาให้สอง ก็มันอ้วนเด้ มันอ้วน มันมีลูกแล้ว แต่นี่มันคลอด บ่ อ้วนดำ เออ หมิวอ้วนมัน เขาว่าเป็นหลานกำนันบ่ ฮู้จั่งใด พ่อมันเป็นครู แม่มันเป็นครู เออ เพิ่นว่าอันลูกศิษย์ เอิ้นแต่หมิวอ้วน หมิวอ้วน เขาเป็นแฟนฝรั่งต่างชาติ คนอุทุมพรเนี่ย บ่ แม่เขา เออ แต่ว่าประเทศใดบุ แบบแฟนเพิ่นก็หน้าตาดีอยู่อาจารย์ เขาก็นั่งกรรมการ เขาก็นั่งอยู่นี่หมดมื้อเนาะ แต่อึดตนเขาอยู่เด้เนาะ เบิ่งจั่งหนึ่งก็ได้ ฮอดค่ำ แดดก็ฮ้อนนำในศาลาเฮา มันแคบ หรือว่าแต่อาจารย์มีสิทธิ์อยู่นี่ บ่ หนูบ่ได้อยู่นี่ บ่ได้เลือกอยู่นี่ มันก็เลยบ่ค่อยมีปัญหาเท่าใด อ้ายหนูจะลงอยู่ที่ไหน หนูบ่กล้า บ่ เอาแล้ว แล้วบ้านเราอยู่ไส อยู่ในเคหะ อ๋อ ก็คือบ้านเนี่ยค่ะ คนบ้านสีแก้ว อันนี้เมียเขาคือบ้าน สีแก้วกับสีรัตน์ สีแก้ว แล้วก็ย้ายมาอยู่ แล้วทำงาน เอาเอื้อยคนทางพุ้นบ่ บ่ กับพี่น้องกันจ้ะ โอ้ โอ้ อันนี้เกิดบ้านสีแก้ว แต่ไปอยู่ภูสิงห์ ก็ได้แฟนอยู่นี่ เออ สวยบ่ บ่ค่ะ เขาเป็น น้ำหลายขนาด ประมาณหลาย สีแก้วรวยเด้อ คนสีแก้ว ปลูกทุเรียน ปลูกหยัง รวยชิบหายวายวอดเลยแหละ เดี๋ยวนี้ กับพวกหนูนี่ตั้งแต่ไหนเนาะ พ่อแม่ถ้าไปอยู่ ของผมนั่นก็น้ำ มันมีที่อยู่หั่นบ่ ของผมไปของกองนี่เขาปวดเกือบร้อยแล้ว ของผมยังอยู่ 50